กว่าจะท้อง กว่าจะคลอด มาฮอดมื้อนี้ ลูกงัวเกิดใหม่ มืนตาเบิ่งโลกเทื่อแรก ทุกอย่างก็คือสิเป็นไปด้วยดี คลอดเอง กินนมเอง ลุกย่างเองได้ แข็งแรงดี คือที่คนเลี้ยงอยากเห็น แต่เบิ่งไปเบิ่งมา ดันไปเห็นความผิดปกติอย่างหนึ่ง หางมันบิด จับเบิ่งก็เป็นแข็งๆ ดึงออกให้ตรงก็บ่ได้ แต่ลูกงัวบ่ได้มีอาการเจ็บอิหยัง ยังย่างได้ ยังดูดกินนมได้คือเก่า ตอนนั้นในใจกะกังวล แอบตกใจอยู่คือกัน เพราะคนเลี้ยงงัวเห็นอิหยังแปลกนิดเดียว ในใจกะคิดไปไกลแล้ว ย้านลูกงัวมันสิเป็นอิหยัง ย้านสิเลี้ยงมันบ่รอด ย้านมันบ่ใหญ่นำ ตอนนั้นผมกะบ่ได้เข้าไปเฮ็ดอิหยังมั่วๆ บ่ได้ไปดึง บ่ได้ไปดัดหางมัน ได้แต่จับ ได้แต่บาย ลูบๆ คลำๆ เบิ่งเท่านั้นละ พอปัญหามันเกิด แต่กะบ่ฮู้ว่าสิเฮ็ดจั่งใด กะเลยไปหาเบิ่งข้อมูล หาสอบถามผู้รู้นำ ถามฮอดสัตวแพทย์เบิ่ง ข้อมูลที่ได้มาค่อนข้างไปทางเดียวกัน ว่าถ้างัวลุกได้ ย่างได้ ดูดนมกินเองได้ หางบิดอย่างเดียว มันบ่เป็นหยังดอก มันน่าจะเป็นมาตั้งแต่อยู่ในท้องแม่มันแล้ว กระดูกมันเซ็ตโตแล้ว บ่แม่นโรค บ่แม่นขาดแร่ดอก แล้วที่สำคัญ อย่าไปดัด อย่าไปฝืน ดัดแล้วบ่ตรง แถมงัวเจ็บ เสียของอีก ใหญ่ขึ้นกะเลี้ยงได้ ขุนได้ เฮ็ดพ่อพันธุ์แม่พันธุ์ได้คือเก่า แค่หางบิด ชีวิตมันบ่บิดตามดอก เพิ่นว่า สำหรับผมเอง เจอเคสลูกงัวหางบิดแข็งแบบนี้ ก็ถือว่าเป็นความรู้ใหม่ ตั้งแต่เลี้ยงมา เพิ่งเจอเทื่อแรกคือกันครับ